ที่ก่อนครับ มันแหลม ปรับที่จักหน่อย เป็นที่ขุดสระเก่า เป็นแหลมๆ บ่งามตา สิลองปรับเบิ่งมันสิได้เท่าใด รถแรงเอาเกียร์โซ่ครับ โตโยต้า 95 แรง เปิดหน้ารอบแรกดินทรายครับ ก็เป็นไงๆ นี่แหละ ดินซุ่มอยู่ครับ แต่ว่ามันแน่น รถ 10 ล้อแก่หลายปีแล้วมันแน่นครับ ตรงนี้มันร่องคุมพร้อม ดินทรายครับ ปลูกอ้อยก็บ่งามจักเทื่อ ให้เปิดหน้าลองเบิ่งก็ซุ่มอยู่ดอก แต่ว่ามันไถบ่เข้า โละตออ้อยครับคุณ เป็นดินทรายปลูกอ้อยก็บ่งาม ครับ ที่ผ่าน ใกล้ๆ ที่ผ่านปึ๊บๆ อยู่ นี่รถย่ำมันหลายครับ มันแน่น แน่นตึ๊บเลย ไม่ง่องเลย คูโบต้า 95 แรงครับ สี่ผ่าน ไม่ง่องเลย